హలో అండి, నమస్తే. వెల్కమ్ టు ఇంగ్లీష్ నోట్బుక్. ఇవాళ వీడియోలో మనము తెలంగాణ స్టేట్ ఇంటర్మీడియట్ ఫస్ట్ ఇయర్ జనరల్ ఇంగ్లీష్కు సంబంధించిన ఒక పోయంను నేర్చుకోబోతున్నాము. తెలంగాణ స్టేట్ ఇంటర్మీడియట్ ఫస్ట్ ఇయర్ ఇంగ్లీష్ జనరల్ ఇంగ్లీష్లోని పోయట్రీ పార్ట్లో మనము ద నోబుల్ నేచర్ అనే పోయంని నేర్చుకోబోతున్నాము. ఈ పోయం రైటర్ మనకు బెన్ జాన్సన్ జూన్ 11, 1572లో జన్మించి ఆగస్టు 16, 1637లో చనిపోయారు. హీ వాజ్ అన్ ఇంగ్లీష్ ప్లేరిట్ అండ్ గ్రేట్ పోయెట్. అలాగే అండ్ హిజ్ నోటబుల్ వర్క్స్ అంటే ఇంపార్టెంట్ వర్క్స్ అనమాట. ఇతను చాలా పోయమ్స్ రాస్తాడు, కానీ అందులో చాలా ఇంపార్టెంట్ వర్క్స్ ఏంటి అంటే వోల్ఫోన్, ద ఆల్కెమిస్ట్, ఎవ్రీ మ్యాన్ ఇన్ హిజ్ హ్యూమర్ అండ్ బాత్లో ఫెయిర్. ఇవన్నీ కూడా ఇతని ఫేమస్ వర్క్స్ అనమాట. అంటే ఇతనికి చాలా పాపులర్గా పేరు తెచ్చిపెట్టినటువంటి వర్క్స్. హీ ఈజ్ జనరల్లీ రిగార్డెడ్ యాజ్ ద సెకండ్ మోస్ట్ ఇంపార్టెంట్ ఇంగ్లీష్ డ్రామటిస్ట్. అంటే బెన్ జాన్సన్ ఇంగ్లీష్ లిటరేచర్లో సెకండ్ మోస్ట్ ఇంపార్టెంట్ ఇంగ్లీష్ డ్రామటిస్ట్. అంటే ప్లేరిట్ అంటే ఇక్కడ డ్రామటిస్ట్ అంటామన్నమాట. అయితే ఇతను సెకండ్ పర్సన్ అనమాట. మరి ఫస్ట్ పర్సన్ ఎవరు అంటే ఆఫ్టర్ విలియం షేక్స్పియర్ డ్రామటిస్ట్గా అతను మోస్ట్ ఇంపార్టెంట్ పర్సన్ ఇంగ్లీష్ లిటరేచర్లో. అతని తర్వాత గ్రేట్ పోయెట్ కానీ గ్రేట్ డ్రామటిస్ట్ కానీ ఎవరైనా ఉన్నారు అంటే అది బెన్ జాన్సన్ అని మనము చెప్పుకోవచ్చు అనమాట. ఎప్పుడు ఇతను ఈ విధంగా సెకండ్ మోస్ట్ ఇంపార్టెంట్ ఇంగ్లీష్ డ్రామటిస్ట్గా ఉన్నది ఎప్పుడు అంటే డ్యూరింగ్ ద రీన్ ఆఫ్ జేమ్స్ వన్ అనే రాజు పాలిస్తున్నప్పుడు మనకు బెన్ జాన్సన్ సెకండ్ మోస్ట్ ఇంగ్లీష్ డ్రామటిస్ట్గా ఉన్నారు. ఫస్ట్ ప్లేస్లో ఎవరు అంటే మనము విలియం షేక్స్పియర్ అని చెప్పవచ్చు. అండ్ హీ ఈజ్ వెరీ వెల్ నోన్ ఫర్ హీజ్ కామెడీ ఆఫ్ హ్యూమర్స్. అంటే ఇతను ఇక్కడ ఎవ్రీ మ్యాన్ ఇన్ హిజ్ హ్యూమర్ అనే ఒక రైటింగ్ ఉంది కదా ఇతనికి. అంటే ఇతను బాగా రాసిన ఇతని పోయమ్స్లో కానీ ఇతని డ్రామాస్లో కానీ బాగా ఎక్కడ ఉంది అంటే కామెడీ ఆఫ్ హ్యూమర్స్కు సంబంధించి ఇతను బాగా పాపులర్ అవుతాడు. అలాగే ఇతనికి అపిటైట్ ఫర్ కాంట్రవర్సీస్ ఒక హ్యాబిట్ ఉంటుంది, ఒక క్వాలిటీ ఉంటుంది. అపిటైట్ ఫర్ కాంట్రవర్సీస్ అంటే ఆ కాంట్రవర్సీస్ దేని గురించి అంటే పర్సనల్కి సంబంధించినవి కానీ పొలిటికల్కి సంబంధించినవి కానీ అండ్ ఇంటలెక్చువల్, ఫిలాసాఫికల్ అండ్ మిగతా ఏవైనా కూడా అతను ఆ కాంట్రవర్సీస్కి సంబంధించిన కామెంట్ చేయడం ఇతనికి ఒక అలవాటుగా ఉంది. యాజ్ ఎ పోయెట్ హీ ప్రూవ్డ్ హీజ్ ఎక్స్పర్టైజ్ విత్ హిజ్ లిరిక్స్. అంటే ఇతను ఒక డ్రామటిస్ట్గానే కాకుండా ఒక పోయెట్గా కూడా తన యొక్క పోయమ్స్ను అంత బాగా అంటే కామన్ మెన్కి కూడా చాలా ఈజీగా ఒక జనరల్ లైఫ్లో జరిగేటువంటి ఒక సిచ్యువేషన్ని తీసుకొని తను పోయంని ఎక్స్ప్లెయిన్ చేశారనమాట. కాబట్టి తన లిరిక్స్ ద్వారా కూడా తను ఒక పోయెట్గా ప్రూవ్ చేసుకుంటారు. ఈ విధంగా మనకు బెన్ జాన్సన్ అండ్ జూన్ 11, 1572లో జన్మించి ఆగస్టు 16, 1637లో చనిపోతారు. ఈ పీరియడ్లో ఇతను ఒక సెకండ్ ఇంపార్టెంట్ డ్రామటిస్ట్గా కానీ ఒక ప్లేరిట్ అంటే ఇక్కడ డ్రామటిస్ట్ అనమాట. డ్రామాస్ రాస్తారు, స్టోరీస్, పెద్ద స్టోరీస్ రాస్తారు కదా డ్రామటిస్ట్. యాక్చువల్గా డ్రామటిస్ట్గా మోస్ట్ ఇంపార్టెంట్ పర్సన్ ఎవరు చెప్తామంటే మనము షేక్స్పియర్గా చెప్తాము. అందుకే ఇక్కడ సెకండ్ మోస్ట్ ఇంపార్టెంట్ ఇంగ్లీష్ డ్రామటిస్ట్గా బెన్ జాన్సన్ ఇక్కడ మనము చెప్తున్నాం అనమాట. అండ్ ఇతను కూడా ఏ పీరియడ్లో ఉన్నాడంటే జేమ్స్ వన్ కాలంలో మన బెన్ జాన్సన్ సెకండ్ మోస్ట్ ఇంపార్టెంట్ ఇంగ్లీష్ డ్రామటిస్ట్గా ఉన్నాడు. అలాగే ఇతను హీఈస్ వెరీ వెల్ నోన్ ఫర్ హీస్ కామెడీ ఆఫ్ హ్యూమర్స్. ఈ స్టైల్ ఆఫ్ రైటింగ్స్ మన బెన్ జాన్సన్కి సంబంధించి ఉంటుంది. అయితే ఈ నోబుల్ నేచర్కి సంబంధించిన ఈ పోయం మనకి చాలా బాగా ఎక్స్ప్లెయిన్ చేస్తారు ఈయన. ఈ నోబుల్ నేచర్ని అంటే మనము నోబుల్ నేచర్ అంటే ఇక్కడ మనము ఒక ప్రకృతికి సంబంధించి అనుకునే ఛాన్సెస్ ఉన్నాయి, కానీ అది ప్రకృతికి సంబంధించిన నేచర్కి సంబంధించిన నోబుల్ క్వాలిటీ కాదు. మరి అది ఏ క్వాలిటీ అనేది నేను ఇక్కడ పోయంలో ఎక్స్ప్లెయిన్ చేస్తున్నాను. మీరు జాగ్రత్తగా విని, చాలా స్లోగా ఎక్స్ప్లెయిన్ చేస్తాను కాబట్టి జాగ్రత్తగా విని మీరు అర్థం చేసుకోండి. చాలా ఈజీగా ఉంటుంది. చాలా జనరల్ లైఫ్లో జరిగేటువంటి అంశాలను ఇక్కడ మనము డిస్కస్ చేస్తాము కాబట్టి మీరు చాలా ఈజీగా ఈ పోయం మీకు అర్థమైపోతుంది. మరి ఇక్కడ పోయం ఎక్స్ప్లెనేషన్ చూసేద్దాం. నేను పోయం ఎక్స్ప్లెయిన్ చేసే ముందు ఒకసారి రీడ్ చేస్తాను, మీరు జాగ్రత్తగా అబ్జర్వ్ చేయండి. అండ్ ద పోయం నేమ్ ఈస్ ద నోబుల్ నేచర్. ఇట్ ఈస్ నాట్ గ్రోయింగ్ లైక్ ఏ ట్రీ ఇన్ బల్క్, డోంట్ మేక్ మ్యాన్ బెటర్ బీ, or standing long an oak,
300 years to fall along at last, dry, bald and sere. A lily of a day is fairer far in May. Although it fall and die that night, it was the plant and flower of light. In small proportions we just beauty see, and in short measures life may perfect be. ఇది మనకు కంప్లీట్ పోయం అనమాట. ఇప్పుడు పోయంలోకి వెళ్ళిపోదాం, ఎక్స్ప్లెనేషన్ అయితే చూసేద్దాం. ఇట్ ఈస్ నాట్ గ్రోయింగ్ లైక్ ఏ ట్రీ అంటే ఇక్కడ ద నోబుల్ నేచర్ అనే టైటిల్ ఏదైతే ఉందో ఆ టైటిల్ని సంబంధించి మనం అనుకుంటామంటే నేచర్కి సంబంధించి ఏదో పోయంలో ఎక్స్ప్లెయిన్ చేస్తారేమో అని అనుకునే ఛాన్స్ ఉంది. కానీ ఇక్కడ మనకి ద నోబుల్ నేచర్ అనేది ఒక నేచర్కి సంబంధించిన ఎక్స్ప్లెనేషన్ కాకుండా ద క్వాలిటీ ఆఫ్ ఏ గ్రేట్ క్వాలిటీ ఆఫ్ ఏ మ్యాన్ అంటే ఒక మనిషికి ఉండాల్సినటువంటి ఒక గుడ్ క్వాలిటీ గురించి ఇతను ఇక్కడ పోయంలో ఎక్స్ప్లెయిన్ చేశారు. అండ్ నేచర్ అనే వర్డ్ని ఇక్కడ ఎందుకు యూజ్ చేశాడంటే ఇట్ వాజ్ యూజ్డ్ టు డిఫర్ ద నోబుల్ క్వాలిటీ ఆఫ్ ఏ మ్యాన్ నాట్ ఫర్ ఎ నేచర్. అంటే నేచర్ అనే వర్డ్ని ఎందుకు యూజ్ చేశాడంటే ఒక పర్సన్ ఒక మ్యాన్ యొక్క హ్యూమన్ బీయింగ్ యొక్క ఒక క్వాలిటీని ఒక నోబుల్ క్వాలిటీ అంటే ఒక ఉన్నతమైనటువంటి ఒక క్వాలిటీని ఎలా ఉండాలి, ఒక ఉన్నతమైన క్వాలిటీ ఒక వ్యక్తికి అంటే మనిషికి ఎలా ఉండాలని ఎక్స్ప్లెయిన్ చేయడం కోసం ఇక్కడ ఇతను నేచర్ అనే వర్డ్ని యూజ్ చేసుకోవడం జరిగింది. అండ్ వండర్ఫుల్ అంటే ఇక్కడ మనం చూసినట్లయితే ఇక్కడ మనకు వండర్ఫుల్ రైమింగ్ కనిపిస్తుంది. ట్రీ బీ, ఇయర్స్ సియర్, డే మే, నైట్ లైట్, సీ బీ ఇవన్నీ కూడా మనకు రైమింగ్ వర్డ్స్ అన్నమాట. చాలా పర్ఫెక్ట్గా చాలా అద్భుతంగా ఈ పోయం ఉంటుంది. ఒక గ్రేట్ మెసేజ్ ఇస్తుంది అనమాట. మీరు వీడియోని స్కిప్ చేయకుండా చూసేయండి. అండ్ ఇట్ ఈస్ నాట్ గ్రోయింగ్ లైక్ ఏ ట్రీ అంటే ద నోబుల్ నేచర్ అనేది అంటే ఒక మనిషి ఒక పర్సన్ ఒక హ్యూమన్ బీయింగ్ గ్రేట్గా అంటే ఇట్ ఈస్ నాట్ గ్రోయింగ్ లైక్ ఏ ట్రీ అంటే ఒక చెట్టులాగా పొడవుగా లేకుంటే స్ట్రాంగ్గా పెరగడం అనేది కాదనమాట. ఇన్ బల్క్ డర్త్ అంటే ఇక్కడ మనకు ఓల్డెన్ ఇంగ్లీష్లో డజ్ అనమాట. డజ్ అనే వర్డ్ని ఇక్కడ మనకు ఓల్డెన్ ఇంగ్లీష్లో డోత్గా యూజ్ చేశారు. ఇన్ బల్క్ డోత్ మేక్ మ్యాన్ బెటర్ బీ. ఇట్ ఈస్ నాట్ గ్రోయింగ్ లైక్ ఏ ట్రీ అంటే ఒక చెట్టులాగా పెరగడం కాకుండా అంటే ఎలా చెట్టులాగా ఇన్ బల్క్ అంటే పెద్దగా ఒక ట్రీ మాదిరిగా అనమాట. అలా కాకుండా డోత్ మేక్ మ్యాన్ బెటర్ బీ అంటే డోత్ అంటే డస్ మేక్ మ్యాన్ బెటర్ బీ. అలా కాకుండా ఈ నోబుల్ నేచర్ అనే క్వాలిటీ అనేది మనిషిని బెటర్గా ఉంచుతుంది. అంతేకాని ఒక ట్రీ లాగా పొడవుగా పెరగడము పెద్దగా ఉండడము ఉంటే ఆ మనిషి అనేవాడు అంటే ఆ పర్సన్ ఆ హ్యూమన్ బీయింగ్ పర్ఫెక్ట్ కాదనమాట. అండ్ ఆర్ స్టాండింగ్ లాంగ్ ఎన్ ఓక్ అంటే పెద్దగా పెరిగిపోయి ఒక ఓక్ చెట్టు ఓక్ అనేది ఒక బిగ్ ట్రీ అనమాట. ఇక్కడ ఆ ఓక్ మాదిరిగా పెరగడం కాకుండా 300 years ఇక్కడ మనకు ఓక్ ట్రీ యొక్క లైఫ్ స్పాన్ ఎంత అంటే 300 years ఇచ్చాడనమాట. అంటే ఓక్ చెట్టు అనేది మనకు పిక్చర్లో చూసినట్లయితే చాలా పెద్దదిగా ఉంటుంది, 300 years వరకు ఉంటుందన్నమాట. కానీ ఆ 300 years తర్వాత ఓక్ ట్రీ ఏమవుతుంది టు ఫాల్ ఏ లాంగ్ ఎట్ లాస్ట్ చివరికి అదేమైపోతుంది భూమిలో కలిసిపోతుంది. ఎలా కలిసిపోతుంది ఎండిపోతుంది డ్రై అండ్ బాల్డ్. ఎలా కలిసిపోతుందంటే లాస్ట్ డ్రై అంటే చివరికి ఎండిపోతుంది. బాల్డ్ అంటే అసలు చెట్లకు ఆకులు కానీ ఫ్లవర్స్ కానీ ఏ విధంగా లేకుండా ఒక మోడుగా తయారవడం అనమాట చివరి దశకు వచ్చేసరికి. అండ్ సియర్ అంటే ఇంకా ఎలాంటి క్వాలిటీస్ ఏమి ఉండవు అనమాట. అంటే కొంచెం తడిగా ఉండడము అలా లేకుండా మొత్తానికే ఎండిపోవడం అనమాట. ఆ విధంగా అంటే 300 years ఒక పెద్ద చెట్టులాగా పెరిగిపోయి 300 years ఉన్నప్పటికీ కూడా ఓక్ ట్రీ అనేది చివరికి ఏమైపోతుంది ఎండిపోయి ఎలాంటి మాయిశ్చర్ ఎలాంటి తడి అనేది ఆ చెట్లు లేకుండా మొత్తానికి ఫైనల్గా ఎండుకట్టెలాగా మారిపోతుంది. అలా మనిషి అలా అంటే పెద్దగా ఎదగడం ఫిజికల్గా పెద్దగా లాంగ్గా హైట్ పెరగడం ఒకవేళ పెరిగినట్లయితే ఆ మనిషి పర్ఫెక్ట్ కాదు. మరి ఎప్పుడు పర్ఫెక్ట్ అవుతాడు అంటే ఎ లిల్లీ ఆఫ్ ఏ డే ఈజ్ ఫెయిర్ ఇన్ మే అంటే మే నెలలో వచ్చేటువంటి ఆ లిల్లీ ఫ్లవర్ ఏదైతే ఉందో ఆ లిల్లీ ఫ్లవర్ ఉండడానికి చాలా చిన్నదే ఉందన్నమాట. అంటే ఈ లిల్లీ ఫ్లవర్స్ ఎక్కువగా మనకు మేలో వస్తాయి కాబట్టి చాలా చిన్నదిగా ఉన్నప్పటికీ మనకి ఏమవుతుంది ఆల్దో ఇట్ ఫాల్ అండ్ డై దట్ నైట్ అది ఆ రోజే వికసించి ఆ రోజే చనిపోయినప్పటికీ ఇట్ వాజ్ ద ప్లాంట్ అండ్ ఫ్లవర్ ఆఫ్ లైట్ అయితే ఆ రోజే వికసించి అంటే దాని యొక్క లైఫ్ స్పాన్ అనేది 1 night అయినప్పటికీ
ఇట్ వాజ్ ద ప్లాంట్ అండ్ ఫ్లవర్ ఆఫ్ లైట్. అంటే లిల్లీ ఫ్లవర్ యొక్క లైఫ్ స్పాన్ అనేది 1 నైట్ అయినప్పటికీ అది ఫ్లవర్ ఆఫ్ లైట్ అంటే చాలా తక్కువ సమయం ఉన్నప్పటికీ అది ఎక్కువ సంతోషాన్ని పంచుతుందన్నమాట. ఇన్ స్మాల్ ప్రపోర్షన్స్ వి జస్ట్ బ్యూటీ సీ. మనం కూడా అంటే ఒక పర్సన్ కూడా అంటే ఇక్కడ ఫ్లవర్ అనేది చాలా చిన్నది అయినప్పటికీ అది పంచే ఆనందం మాత్రం చాలా ఎక్కువగా ఉంటుంది. దాని నుంచి మనం ఎక్కువ అంటే ఆ స్మెల్ కానీ అది చూడడానికి ఉండే దాన్ని పార్ట్స్ కానీ చాలా చాలా అందంగా అవతల వాళ్ళని చాలా సంతోషపెడతాయి అన్నమాట. అలాగే మనం కూడా లైఫ్లో అవతల వాళ్ళకి చేసే చిన్న చిన్న సహాయమే కావచ్చు, కానీ అది అవతల వాళ్ళని సంతోషపెట్టే విధంగా ఉండాలి. మరి అలాంటి క్వాలిటీని ఒక పర్సన్ కలిగి ఉండాలి. అప్పుడే ఆ పర్సన్ అనేది ఒక పర్ఫెక్షన్ అనేది వస్తుందన్నమాట ఆ పర్సన్కి. అంటే ఆ నోబుల్ నేచర్ అనేది, నోబుల్ క్వాలిటీ అనేది ఒక పర్సన్కి ఎప్పుడు వస్తుంది అంటే ఎదుటి వాళ్ళను, మనం చేసే పని చిన్నది అయినప్పటికీ ఎదుటి వాళ్ళు ఎక్కువగా సంతోషపడినప్పుడు, లేదంటే ఎదుటి వాళ్ళకు సంతోషాన్ని కలిగించినప్పుడు మాత్రమే మనకు ఆ నోబుల్ క్వాలిటీ అనేది వస్తుంది. ఆ విధంగా మాత్రమే మనం ఉండాలి. కానీ ఏం అవసరం లేకుండా ఫిజికల్గా ఒక పెద్ద చెట్టులాగా ఎదిగిపోయి ఎన్ని సంవత్సరాలు ఉన్నా కూడా అవతల వాళ్ళకు ఉపయోగపడనప్పుడు మన లైఫ్ వృధా అవుతుందన్నమాట. అయితే ఇక్కడ బెన్ జాన్సన్ గారు ఒక గుడ్ క్వాలిటీ, ఒక నోబుల్ క్వాలిటీని ఎక్స్ప్లెయిన్ చేయడం కోసం ఇక్కడ ఒక పెద్ద ఓక్ ట్రీని సెలెక్ట్ చేసుకొని, అలాగే ఒక చిన్న లిల్లీ ఫ్లవర్ని సెలెక్ట్ చేసుకొని రెండింటి మధ్య డిఫరెన్షియేట్ చేస్తూ ఒక నోబుల్ క్వాలిటీ అనేది ఎలా ఉండాలి అంటే మనకుండే క్వాలిటీ అనేది ఎలా ఉండాలి, అవతల వాళ్ళని సంతోషపెట్టడానికి చిన్న పనే కావచ్చు, ఏదైనా సరే గుడ్ క్వాలిటీ ఎలా ఉండాలి, చిన్నది అయినప్పటికీ కూడా అది నోబుల్గా ఉండాలని చెప్పడం కోసం మనకి ఇక్కడ ఓక్ ట్రీని అండ్ లిల్లీ ఫ్లవర్ని సెలెక్ట్ చేసుకొని ఆ డిఫరెన్షియేట్ని చాలా గుడ్గా ఎక్స్ప్లెయిన్ చేశారు కదా. మరి వీడియో నచ్చినట్లయితే సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్.